দেনা এডে ইন্দি থানা এক্কান আছে দে, ইন কি নাম? ডমলমুড়ি থানা, এডে এক্কান কমিটির নাম দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই কই দে আর মরা ফইত্তো ন, তোরা শুরু গরি দিয়ো ইন্দিত্তুন। ইন্নালিল্লাহ কমিটি। আইয়া, ডমলমুড়ি ইন্দি দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই কই দে, হা, তোরার মাহফিলত আইলে তইলে ইয়ানত্তুন তো হাম গরি আর তো মিলাদত আইয়ন ফইত্তো ন। ইন্নালিল্লাহ কমিটি বলে। আর তো ইয়ান না জীবন কোনো মিক্কা ন ফাইতো। এই নাম ইয়ান। সারা বাংলার রন্ধ্রে রন্ধ্রে যার বিচরণ, আল্লামা হাসান রেজা আল কাদেরী মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি। আমিন কও না। আমিন। সুন্নি জামাতের এক এক আলেম, এক এক রত্ন, এক এক ফুলের এক এক ঘ্রাণ। ঠিক নে? এক্কান বড় গরি কন না। এখন সুন্নি জামাত এক, অনৈক্য নাই। সুন্নি জামাত, কন না বড় গরি। প্রত্যেক দরবার এক, সুন্নি জামাত। আঁরা বেগ্গুন আহলে সুন্নত ওয়াল জামাত। 73 দলত 72 দল ঠগ, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল হক, ইবার নাম আহলে সুন্নত ওয়াল। ফ্যান ইয়ান ওয়াবিত্তুন কম ন উডো। না আবার ঘুরাই দিয়স তোরা। এক্কান বালা মিক্কা ফ্যান আন মিক্কা। আঁই ঠিক থাইলে না মানুষ বেক ঠিক লাইতে। ইবারে ইস্তির গইচ্ছো না, ইয়ান ফাইয়ো দে না তোয়াইয়েরে ফারাত্তুন ফ্যান ইয়ান। ওদিনে মিলাদত গিয়ে দে চাইরখান লসি দি এক্কান ফ্যানর ফ্যান দি। ওই আওয়ামী লীগ বিএনপির মিটিং অইলে ফাতল ফাতল নোয়া নোয়া নতুন নতুন ফ্যান অল আনে। কারণ যে এক্কানা বেশ কম অইলে ফিডের উদ্দি দিবো দিতো জানে। চাইরখান লসি দি ওদিনে ফ্যান এক্কানর ফ্যান দি, আজি এদে দিয়ানর অবস্থা দে দিল্লে অইয়ে, দে লসি দি টানা লওয়া ফরিবো। ইয়ান দেড়হান মিক্কে, ইয়ান যারগই ভিতর মিক্কে। এ মানুষ হদ্দে জাহাঙ্গীর হুজুর শুধু আঁসাই দে। উন আঁসাইলাম দে না? কেয়ামত চলের। আঁসন বালা। মাঝে মাঝে আঁসা ফরে। বউত জন ইদে ফরে ফইয্যন্ত ন আঁসে দে কদুয়া মানুষ আছে। উনার শরীলত কুন্দি কুন্দি আঁসানির জাগা আছে, এডে আত দিলে ফইয্যন্ত ন আঁসে। এইল্লা কদুয়া মানুষ আছে। হার্টের ডাক্তার অলে হদ্দে শরীর একটু উৎসাহত থাইলে বেরামত্তুন বাঁচি যায়গই। ঠিক নে? কমপক্ষে হউগ্গা মরি যাদ্দে উনো লাইন গরি তারি নি চাই না। কমপক্ষে ইয়ান অইলে আর উগ্গা হাম অইবো। বুড়া অলরে কবরত আজাব দিতে আল্লাত্তে কি লাগে? এইল্লে বুড়া অলে আল্লারে ন শরমাদ্দে, চার দোয়ানত বই বই ব্রিটিশর গম মারেদ্দে, অক্ত নমাজর খবর নাই দে, আজান দি হানর ফদানা ফাডাই ফেলাদ্দে, 50-60 বছর তো বাতাসে ফইয্যন্ত ফশ্চিম মিক্কা ঘুরাইতে ন ফারেদ্দে, এইল্লে বউত ফজিলত ওয়ালা বুড়া নাই নি? আছে। মরন নি চাইলে ওই দে কলম্বরর বুড়া সিরিয়াল নম্বর তুয়াই ফাবে নি চাইয়ো। উনিত্তে তো ন মাতি বইলে তুঁই মনে গরিবো দে মরি যাইবা। ফোয়া ফাঁচ্চুয়া আছে, গরু উগ্গা জরাই মেজ্জান দিবো, তোঁয়ারে ফাঁত গরি কবরত দিবা, তুঁই ফাঁত গরি বেহেস্তত যাইবা গই। ফাট্টা ফুরি ফুরি ফিছুদি লাগাইবো দে ডাকিবে, শুধু একবার চাবি, একবার ডাকিবি। বিরক্তি লার না? ওয়াজ উন আর কিয়ত্তে ফাইতে না, উন এডে ফাইবে দে। জাহাঙ্গীর হুজুরত্তে। না আর কিয় এইল্লে গরি হইতো ন সিরি ফাডি। আল্লায় বুঝিবার তৌফিক দান গরো। জামাই বউ দুনুজন মহব্বতে কথা বলা, এক বাসনত বইয়েরে উগ্গারে উগ্গা হন। রসুলে পাকে হদ্দে দুনুজনর শরীলত যেদুয়া কেঁশ আছে, এদুয়া জীবনর গুনা মাফ অই গিয়ে গই। জামাই বউর মিলামিলি এন এত সুন্দর। শুদ্ধ থাইলে এবাদত। ঠিক নে? ঠিক তো হইয়ো। ভাত খাইতো গেলে না বাসন মারামারি। বউত ডেকচি, হদুয়া ডেকচি, ফইরত ভাসের দে সালনের ডেকচি। এইল্লা বউত ফজিলত ওয়ালা জামাই নাই নি? বাঁচি থাকো বইন ফুত। দিনত যিবে জরাই দিত্তারে মানুষরে, ইবারে খুনি ন কইবে, বড় ভাই ডাকা ফরিবো দে। খুনি টুনি হঅনর সুযোগ নাই। বুইজ্জো? লুটফাট গরি জাপটাইয়েরে খাই ফেলাইত ফারিবো দে, দোয়ান দান লইয়েরে খাই ফেলাইত ফারিবো দে, ইবারে বড় ভাই হোয়া ফরিবো দে। ইবারে তুই লুটারা কইত ফাইত্যা ন, উন ডিজাইন ফাল্টাই ফেলা ফরিবো। যিবে সুদ খায়, মাহাজন অই গিয়ে গই, ইবারে সুদি ডাইত ফাইত্যা ন, ইবারে লভ্যাংশ কইবা দে। খবরদার, নাম বদলাই ফেলা ফরিবো। হঅ না। যিবা উলঙ্গ লেংটা নাচের, ফুরুষ মহিলা, ইবারে তুই বেহায়া ডাইতে টান, ইবা তারকা। হডে তুলি ফেলাইয়্যে চা। হনো ভুল অর না? ইবারে তারার লই মিলাই ফেলাইয়্যে দে ভাই। অথচ কবরত দিলে মনকির নকির ফুছারও লইতো না, হাঁদত লই দোজখত দিয়া আইবো দে। ইতারে বানাই ফেলাইয়্যে দে তারকা। বিষয় উগ্গা যেত্তে দিয়ে, ইমামুল আউলিয়া আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু, ইবা বেমেসাল। কিয়ামত ফইয্যন্ত ইবার বয়ান দিলে হনোদিন কি অইতো ন? 24,000-অর উঅরে কেরামত ইবার দুনিয়ার জমিনত সাবেত অইয়্যে। 24,000-অর উফরে। ফার আঙ্গুলত্তুন শুরু গরি চুল মোবারক ফইয্যন্ত কেরামত। মার গর্ভত্তুন শুরু গরি মৃত্যুর আগ ফইয্যন্ত কেরামত। যিবার কবরত্তুন হাশর ফইয্যন্ত কেরামত। আবার হাশরত্তুন জান্নাত ফইয্যন্ত কেরামত। ইবার নাম হুজুরে গাউসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা আনহু। সুবহানাল্লাহ। ইবা শুধু অলি আল্লাহ ন, ইবা ইমামুল আউলিয়া। ইবারে কেউ যুদি ইবার কদমরে হাঁদত ন ল, কদমি হাজিহি আলা রাকবাতি কুল্লি ওয়ালি আল্লাহ। ইবার কদম ইয়ান যে ব্যক্তি হনো আল্লাহর অলি হাঁদত ন লয়, ইবা অলি অইত ফাইত্তো ন। ওয়া কুল্লু ওয়ালিন আলা কদমি ওয়া ইন্নি আলা কদমিন নবী বদরিল কামালি। ইবা হঅর নাই রসুল পাকর কদম হাঁদত লই, আঁর কদম জগতত্তে হাঁদত লোয়া ফরিবো। ইবার নাম হুজুরে গাউসে পাক আব্দুল কাদের জিলানী রাদিয়াল্লাহু তাআলা। হত্তর আল্লাহর অলি, কিয়ামত ফইয্যন্ত বয়ান অইলেও শেষ অইতো ন, আঁরা ফঁচা জবান। এনে বরকতল্লাই নিজেরে নিজে দামি গরিবাল্লাই আঁরাত্তু দুই চাইরার হতা হোয়া ফরেদ্দে। আল্লায় আঁরারে অলি আল্লাহর আশেক হিসাবে কবুল গরক। অনেক লম্বা ঘটনা, আঁই মূল দুই এক্কান হতা অনরারে হইয়ুম দে। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু যেত্তে গর্ভত নুয়াইয়্যে, সালে জঙ্গি রহমতুল্লাহ আলাই এবং উম্মুল খাইর ফাতেমা রাদিয়াল্লাহু তাআলা আনহার লই শাদি মোবারক অইয়্যে। অনর ফরে আল্লায় উগ্গা সন্তান দিয়্যে তাঁরার ঘরত। সালে জঙ্গি রহমতুল্লাহ আলাইর ঘরত উগ্গা সন্তান দিয়্যে, ইবার নাম আবু আহমদ, গাউসে পাকর ভাই আবু। কিন্তু আল্লাহর মহিমায় ইবা বেশ দিন ন থাকে, আল্লাহ ইবারে লই গিয়ে গই। এই সন্তান অনর ফরে এই ফইয্যন্ত আর হনো সন্তান ন অর। ন অইতে ন অইতে হযরতে উম্মুল খাইর ফাতেমা রাদিয়াল্লাহু তাআলা আনহার বয়স অই গিয়ে গই দে 59 বছর। এর ভিতর আর হনো ফোয়াছা ন অর। সালে জঙ্গি রহমতুল্লাহ আলাইর বয়সও প্রায় 80 ফার অই 90 গিয়ে গই। তইলে দুনুয়া বয়স অতিরিক্ত অই গিয়ে গই, যারে হঅ জবিন ফুয়াই গিয়ে গই। অবা হঅ না। আঁরার দেশত বিয়াদফি মাফ গরিগুন, যার বয়স 60 বছর অই যায় গই, সময়ে মা বইন ইবাত্তুন মাসিক উডি যায়। অবা ঠিক আছে না? বা বাইচ্চা দনর ক্ষমতা ইয়ান যাই গই। 59 বছর বয়স চলের উম্মুল খাইর ফাতেমা রাদিয়াল্লাহু তাআলা আনহার। ফ্যান ইয়ান ওয়াবিত্তুন হম ন উডো। না আবার ঘুরাই দিয়স তোরা। এক্কান বালা মিক্কা ফ্যান আন মিক্কা। আঁই ঠিক থাইলে না মানুষ বিয়াক ঠিক লাইতে। ইবারে ইস্তির গইচ্ছো না, ইয়ান ভাই জানা তোয়াইয়েরে ফারাত্তুন ফ্যান ইয়ান। ওদিনে মিলাদত গিয়ে দে চাইরখান লসি দি এক্কান ফ্যানর ফ্যান দি। ওই আওয়ামী লীগ বিএনপির মিটিং অইলে ফাতল ফাতল নোয়া নোয়া নতুন নতুন ফ্যান অল আনে। কারণ যে এক্কানা বেশ কম অইলে ফিডের উদ্দি দিবো দিতো জানে। চাইরখান লসি দি ওদিনে ফ্যান এক্কানর ফ্যান দি, আজি এদে দিয়ানর অবস্থা দে দিলে অইয়ে, দে লসি দি টানা লোয়া ফরে। ইয়ান দেড়হান মিক্কে, ইয়ান যারগই ভিতর মিক্কে। আচ্ছা, কেউ যুদি খিয়াল গরো। আসলে, ওই দুঃখত ফরি যাই গই। যেডে যাই মুসিবত এক্কান না এক্কান লাগা থাকে। আল্লাহ আঁরারে বুঝিবার তৌফিক দক। আমিন হঅ। আচ্ছা, শোন, দরকারি বিষয়, ইয়ান ল, সোবত ল। জিকরুল আম্বিয়াই মিনাল ইবাদত। নবী অলর আলোচনা এগুন উইনতে উইনতে এবাদত অই যাগই। ওয়া যিকরুস সলিহিনা কাফফারা। অলি আল্লার হতা উনিলে জীবনর গুনাহ মাফ অই যায়। ইয়াল্লাই কেউ যদি আল্লাহ বান্দা, অলি আল্লার হতা উইনতে উইনতে জীবনর গুনাহ কি অই যাইবো গই? ইয়াল্লাই মাহফিলত যদি হনো মানুষ মরি যায় গই, দাখালাতিল জান্নাহ, ইবা সোজা বেহেস্তত যাইত ফারিবা। কিয়া? ইয়ান ইমামুল আম্বিয়ার মাহফিল, ইয়ান আঁর দয়াল নবীর মাহফিল। ইয়ানরে ফেরেস্তা অলে ঘিরি ফেলাইয়ে। যা দরুদ সালাম জিকির আজকার গরা যার, ডাইরেক্ট আল্লার দরবারত। সুবহানাল্লাহ হঅ না। আর ইয়ান মাহফিল সুন্নির মাহফিল, এনো কবুল। ইয়ান তো মাহফিল হার? সুন্নির এবং আশেকে রসুলের। ইয়াল্লা মাহফিল ইন কবুল। মাহফিল দুই প্রকার। এই যে হন নি? মলইও দুই প্রকার, আলেমে দ্বীন, আলেমে বদ্বীন। ইউদিল্লু বিহি কাসীরাও ওয়া ইয়াহদি বিহি কাসীরা। হদুয়া মলইর ওয়াজ উনিয়েরে জাহান্নামত ডাইরেক্ট যাইত ফারিবা। আর হদুয়া আলেমর ওয়াজ উনি ইবা নিজেও হেদায়েত অইয়ে, ইবার লই যে বাইজ্জে ইবাও হেদায়েতর রাস্তা ফাইয়েরে মদিনার ফঁত ধরি ফেলাইয়ে। মারহাবা, মারহাবা। আশেক রসুলর ফরিচয়। আল্লায় কবুল গরক। হতাবাত্তারা কেউ ন হইয়ুন, হতান উনন, এদ্দুর আঁই ওয়াজর ভিতরে ঢুকির। তইলে উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহার বয়স হদ্দুর হইলাম? 59। সালে জঙ্গির বয়স বেশি নয়? ওবা হঅ না। সালে জঙ্গি রহমতুল্লাহ আলাইহির বয়স বেশি নয়? হঠাৎ গরি উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহা মসল্লাত নামাজ ফরেদ্দে এই টাইমত, নামাজর ফরে চিন্তা গরেদ্দে, আল্লায় উগ্গা সন্তান দিয়িল, ইবা আবার আল্লায় হঠাৎ গরি আঁর স্বামীও বয়স্ক অই যার গই, আঁইও বয়স্ক অই গেই গই। এই দুনুজনত্তুন যদি একজন মারা যায়, তইলে বংশত্তু বাত্তি জ্বলাইন্যা কেউ নাই। নাই। ইয়ান মা উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহা মসল্লাত ভাবেদ্দে নামাজর ফরে। আঁরা দুইজনত্তুন যদি একজন মারা যায় গই, তইলে বংশত বাত্তি জ্বলাইন্যা তো হনো ফোয়াছা থাইকতো ন। মাযহাবর ইমাম অলে হদ্দে, মাযহাবর ইমাম হদ্দে, কেউর উগ্গা ফোয়া যদি দুনিয়াত বাঁচি থাকে, ইবা কবরস্থানর ঢাকত যাইয়েরে আইজো আলহামদু শুরু ন গরে, শুধু দাঁড়াইয়ে দে, থিয়াইয়ে দে, মা বাফর সাতখান গুনাহ মাফ অই গেই গই। ইয়ান অলাতর দাম। শুধু যাইয়েরে কির গি দে? আঁর মার কবরগুয়া, বাফর কবরগুয়া জিয়ারত গরি আই। শুধু যাইয়েরে মা বাফর সাতখান গুনাহ কি অই গেই গই? এবেলে ফরিলে হইল্যা অইবো ইয়ান চিন্তা গরো। তইলে অলাদ দরকার আছে না? আছে। তো হদ্দে হুজুর, আঁত্তু তো বিয়াগ্গুন মাইয়াফোয়া। ফোয়া আছে দে ইতে এনে কবরস্থানত গেইয়ে। মাইয়াফোয়া আছে দে কি দিবো? আঁর নবীয়ে হদ্দে ইবাত্তে চিন্তা গরা ফইত্তো ন। হনো মাইয়াফোয়া যদি অর বাড়িত থাকক, নিজর বাড়িত থাকক, মসল্লাত বই মা বাফল্লাই দোয়া গইল্যে, মরত ফোয়ায় দোয়া গইল্যে যেইল্যা সোয়াব ফোঁইছে, মাইয়াফোয়া ঘরত থাইয়েরে যদি মসল্লাত বই মা বাফল্লাই দোয়া গরে, অর বাড়িত বইয়েরে দোয়া গইল্যেও, এইভাবে সোয়াব কবরত ফোঁছি যাইবো গই। তো বউত জনত্তু ফোয়াও ন অয়, মাইয়াফোয়াও ন অয়, ইতার অবস্থা কি অইয়ে? মসলা। আঁর নবীয়ে হদ্দে ইতাত্তু চিন্তা গইত্তো মানা গরো। ইতে যতদিন বাঁচি থাইবো ফোয়াছাগুন আল্লার দান। ফোয়াছাগুন আল্লার দান। আল্লাত্তে ভালা লাইগ্যে ন মতো দেরি। ইয়ান এক্কান নিয়ামত। সবর ধরিত ফাইল্যে ইয়ানও নিয়ামত। তে ইতে কি গরিবো? হদ্দে ইবা নামাজ ফরি যেন কবরস্থান ফাইলে জিয়ারত গরে। ইবা নামাজ ফরিয়েরে যেন কবরস্থান ফাইলে কি গরে? জিয়ারত গইত্তো থিয়াইলে ইবাল্লাই উগ্গা ফেরেস্তা নাজিল গরিবো। সুবহানাল্লাহ। ইবার ঢাকত ইবারে আর বলে আসমানত তুইলতো না দূর লাই দিবো। আর একদিন আরেক্কান কবরস্থানত থিয়াইয়েরে জিয়ারত গরিগে, এদিন উগ্গা ফেরেস্তা থিয়া গরাইবো। ইতে যেদিন মরি যাইবো গই, ওই ফোয়ার বদলে, মাইয়াফোয়ার বদলে কিয়ামত ফইয্যন্ত ফেরেস্তাগুন ইতাল্লাই জিয়ারত গরনত থাইবো। বুঝত আইস্যে না? আইস্যে। আল্লায় বুঝিবার তৌফিক দউক। আমিন। উম্মুল খায়ের ফাতেমা রদিয়াল্লাহু তাআলা আনহা চিন্তা গরের, বংশত্তু উগ্গা ফোয়াছা নাই, উগ্গা অইয়ে দে ইবা আল্লায় লই গেইয়ে গই। সঙ্গে সঙ্গে হত্তুন ঘুরিয়েরে সালে জঙ্গি রহমতুল্লাহ আলাইহি আইয়েরে মসল্লার ঢাকত বইস্যে। কি সুবহানাল্লাহ মামলা চলের না? বড় গরি হঅ না। বুখারী শরীফের 30 ফারার লাস্ট ফারার মইধ্যে আছে। কেউ যদি একবার সুবহানাল্লাহ, আলহামদুলিল্লাহ মহব্বত গরি ফরিগিয়ে দে অয়, বাইনাস সামাই ওয়াল আরদ, আসমান জমিনর খালি জাগা রহমতে ফুরাই যাইবো গই বিলে হদ্দে। কিয়ামতর দিন মিজানর ফাল্লা ফরিফুর্ণ অই যাইবো গই হদ্দে। উগ্গুয়া সুবহানাল্লাহ, উগ্গুয়া আলহামদুলিল্লাহ, উগ্গুয়া দরুদ শরীফ যদি আল্লাহরে কবুল গরাইত ফারিগো। হঅনত্তু আইবো, গুনাহ ঝরনত্তু আইবো, অন্তর ফরিষ্কার অনত্তু আইবো, মদিনার লই লাইন অনত্তু আইবো। জোরে বলেন সুবহানাল্লাহ। সালে জঙ্গি রহমতুল্লাহ আলাইহি। বান উগ্গুয়া হনে দিবি নে? দুনোজন তো সৌদি বই লই। অয়, দুইজন ঠিক। অয়, আঁত্তে গরম লাগে, তোরার মিক্কা ফিরা ফরে দে, নইলে তোর মিক্কা কিল্লাই ফিরিবো? হঅর দরকার আছে না? এ মানুষ হদ্দে জাহাঙ্গীর হুজুর শুধু আঁসাই দে। উন আঁসাইলাম দে না? কিয়ামত চলের। আঁসন ভালা। মাঝে মাঝে আঁসা ফরে। বউত জন ঈদে ফরে ফইয্যন্ত ন আঁসে দে হদুয়া মানুষ আছে। উনার শরীলত কুন্দি কুন্দি আঁসানির জাগা আছে, এডে আত দিলে ফইয্যন্ত ন আঁসে। এইল্লা হদুয়া মানুষ আছে। হার্টের ডাক্তার অকলে হদ্দে শরীর একটু উৎসাহ থাইলে বেরামত্তুন বাঁচি যায়গই। ঠিক নে? কমপক্ষে হউগ্গুয়া মরি যাদ্দে উনো লাইন গরিত ফারি নি চাইয়ে না। কমপক্ষে ইয়ান অইলে আর উগ্গুয়া হাম অইবো। আইয়ুন, সালে জঙ্গি রহমতুল্লাহ আলাই বিবির ডাকত আইয়েরে মসল্লাত। ক্যা ইংরেজি হইদ্দে না, জোয়াব দঅ না, একবার ডাইরেক্ট আঞ্চলিক হইদ্দে না, বুঝিবেল্লাই। আমার তোমার ফেলাই দি দি, বেগ্গুন আঁরার মানুষ দেই। ঠিক আছে না? মানে একবারে বুঝি আঞ্চলিক ভাষা মজাও বেশি। উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহার পাশে সালে জঙ্গি রহমতুল্লাহ আলাইহি আইয়েরে বইস্যে। জামাই বউ দুনুজন মহব্বতে কথা হন, জামাই বউ দুনুজন মহব্বতে কথা বলা, এক বাসনত বইয়েরে উগ্গুয়ারে উগ্গুয়া হন। রসুলে পাকে হদ্দে দুনুজনর শরীলত যেদুয়া কেঁশ আছে, এদুয়া জীবনর গুনাহ মাফ অই গিয়ে গই। জামাই বউর মিলামিলি ইয়ান এত সুন্দর। শুদ্ধ তাইলে এবাদত। ঠিক নে? ঠিক তো হইয়ো। ভাত খাইতো গেলা না বাসন মারামারি। বউত ডেকচি, হদুয়া ডেকচি, ফইরত ভাসের দে সালুনের ডেকচি। এইল্লা বউত ফজিলত অলা জামাই নাই নে? বাঁচি থাকো বইন ফুত। তইলে মহব্বতর এক্কান জিনিস, ভালোবাসা, ইয়ান বড় ডঁর জিনিস। আইয়েরে স্বামী স্ত্রী দুনুজন ইয়া হডে বইস্যে হইলাম দে? আর এক্কানা বাড়াইত ফাইত্তা তো। মসল্লাত স্বামীরে হঅর উম্মুল খায়র ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, স্বামী, আল্লাহ সুবহানাহু ওয়া তাআলা আমাদেরকে একটা সন্তান দিয়েছিল, কিন্তু আল্লাহর দয়া, আল্লাহ নিয়ে গেলেন। এই পর্যন্ত আর তো কোনো সন্তান দিল না। হঠাৎ করে আমরা স্বামী স্ত্রীর মধ্যে যদি কোনো একজন মারা যায়, বংশে বাতি জ্বলানোর মতো কোনো সন্তানাদি নাই, তো কি করবা? চলো, আজকে আল্লাহর কাছে আমরা একটা সন্তান খুঁজি। সুবহানাল্লাহ। জামাই বউ দুনুজন এক্কুয়ারে মিলিয়েরে উগ্গুয়া কি চায়? হঁত্তে ফাঁচ ওয়াক্ত নামাজ অইলদে ডিউটি। উন আঁরারে আল্লায় ডিউটি দিয়ে দে, ফাঁচ ওয়াক্ত নামাজ উন ফরজ। কিন্তু স্পেশাল দোয়া ফেরত ন দে উগ্গুয়া টাইম আছে, ইবার নাম তাহাজ্জুদর টাইম। কিয়ের টাইম? তাহাজ্জুদ। স্বামী স্ত্রী দুনুজন তাহাজ্জুদর নামাজ ফরিবেল্লাই উইট্যে। নামাজ ফরার ফরে আত তুলি দিল। আজিয়ার দোয়া ইবা অইন্য দোয়াত্তুন আলাদা। স্বামী স্ত্রী সিদ্ধান্ত লইয়ে দে উগ্গুয়া অলাদ লাইবো। ইবা ইয়া বুড়া বয়সত। আল্লাহ, আমাদেরকে এমন একটা সন্তান দাও, আও ওয়ালাদুন সলিহুন ইয়াদউ লাহু, এমন একটা নেককার সন্তান আমাদেরকে দান করো, যে সন্তানটা বংশ রক্ষা করবে, ইসলামেরও খেদমত করবে। আঁরারে এন উগ্গুয়া ফোয়া দিবা দে, বংশ যেন রক্ষা, ইসলামরও যেন। বড় গরি হঅ। আর এক্কানা বড় গরি। বাফ কেন ইয়ান আর বুঝাতো ন ফরের, ওয়াজ তো হুইনতে হুইনতে আধা হুজুর অই গেইয়ে গই। শাহ আলজঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, আদ্দা 3 দিন 4 দিনর উয়াইশ অই গেইয়ে দে, আদ্দান আফেল হাইয়ে দে 12 বছর কেশারত দিয়ে দিবা ন? এইসে হঅ না। তো জবান ইয়ান কবুল ন? এইসে হঅ না। বিশ্ব অলি শাহেনশাহে জিয়াউল হক রহমতুল্লাহ আলাইহি হইয়ে দে, হালাল খাও, নামাজ পড়ো, আল্লাহ আল্লাহ জিকির করো, সব সমস্যা মিটে যাবে। জবান হালাল অইলে দোয়া দেরি অইতে দেরি নাই। হানা হালাল ফরি গেলে গই দোয়া কবুল অইতে দেরি নাই। জোরে হঅ, সুবহানাল্লাহ। ঠিক নে? এ হালাল এহন আছে না? আরে বাপ রে বাপ। হালাল হদ্দে ন ভাই। মারি ধরি, দিনত যিবা যে অরাই দিত্তারে মানুষরে। ইবারে খুনি ন হইবে, বড় ভাই ডাহা ফরিবো দে। খুনি টুনি হঅনর সুযোগ নাই। বুইজ্জো? লুটফাট গরি জাফটাইয়েরে হাই ফেলাইত ফারিবো দে, দোয়ান দান লইয়েরে হাই ফেলাইত ফারিবো দে, ইবারে বড় ভাই হোয়া ফরিবো দে। ইবারে তুঁই লুটারা হইত ফাইত্তা ন, উন ডিজাইন ফাল্টাই ফেলা ফরিবো। যিবা সুদ হায়, মাহাজন অই গেইয়ে গই, ইবারে সুদি ডাইত ফাইত্তা ন। ইবারে লভ্যাংশ হইবা দে। খবরদার, নাম বদলাই ফেলা ফরিবো। হঅ না। যিবা উলঙ্গ লেংটা নাচের, ফুরুষ মহিলা, ইবারে তুঁই বেহায়া ডাইত ফাইত্তা ন, ইবা তারকা, হডে তুলি ফেলাইছা। হনো ভুল অর না? ইবারে তারার লই মিলাই ফেলাই দে ভাই। অথচ কবরত দিলে মনকির নকির ফুছারও লইতো না, হাঁদত লই দোজখত দিয়া আইবো দে। ইতারে বানাই ফেলাই দে তারকা। বিরক্তি লার নি? মাঝে মাঝে আগাছা হাঁড়ি ফেলাই দে দি। আগাছা হাঁড়ি ফেলাইলে গোছা ঠিক থাইবো। হাত তুলে দিলেন, আল্লাহ, أو ولد صالح يدعو له, উগ্গা নেককার সন্তান দিয়ো। আমিন। দোয়া অইয়ে না? স্বামী স্ত্রীর দোয়া অইয়ে না? ক্লিয়ার। ধরো না, দোয়া গইর্গে দে বিশিদবারে, দোয়া গইর্গে দে বৃহস্পতিবারে, বিশিদবার, শুক্কুরবার, শনিবার, লইবার, সোমবার, মঙ্গলবার, বুধবার। তারফরর দিন? ন মাতর কা? বিশিদবার। শাহ আলজঙ্গি রহমতুল্লাহ আলাইহি মনে মনে ভাবেদ্দে, গত সপ্তাত উগ্গা দোয়া গইর্গিলাম, স্বামী স্ত্রী দুনুজনে, আল্লায় ফোয়া দিল না ন দিল, স্বপ্নত ন দেইলাম, হনো মিক্কা খবরও ন ফাইলাম। এ মনে মনে ভাবেদ্দে। হনে? শাহ আলজঙ্গি রহমতুল্লাহ আলাইহি। সঙ্গে সঙ্গে তারফরর দিন কি বার? কি দে? ও, ফেনাই নি দে না? লইয়ে আর কি বার? সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। চাটার সম্পর্ক আছে না? ইবা তো ফুরানা হুজুরর ইবা গো। উগ্গা চিনি ছাড়া চা লো। সালাতুন ইয়া। زمیں میلی نہیں ہوتی، زمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। محبت کمانے والے سے وہ جذبہ ہے، سنو لوگو، یہ جس منوں میں سما جائے، گمن میلا نہیں ہوتا، محمد کے غلاموں کا کفن میلا نہیں ہوتا۔ সালাতুন ইয়া। সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। দোয়া অইয়ে না? হ সাপ্তা? ন মাতর কা? বুধবারর ফরে আর এক্কানা বৃহস্পতিবার। সালে জঙ্গি রহমতুল্লাহ আলাইহি মনে মনে ভাবেদ্দে, গত সাপ্তাত আল্লার কাছে কি গরিগিলাম? স্বামী স্ত্রী দুনোজনে দোয়া গরিগিলাম, উগ্গা ফোয়ার লাই আশা গরিগিলাম, আল্লাহ, 12 বছর উগ্গা আফেল খাই দে, খেসারত দি, দাদ্দান খাই দে। তুই কি ফোয়া দিবি না ন দিবি? দিয়ুম না ন দস খবরও ন কইলি, মদিনার রসুলও কিছু ন কইলো, ইয়ান ভাবেদ্দে। এশারের নামাজ কালাম পড়ার পরে তসবি তাহলিল আদায় গরি হুজরা মুবারকত ঢুইক্কে। ঘুম গেইয়ে, মদিনার রসুল আর বইত আইত্তারেন না। من زارني بعد وفاتي فكأنما زارني في حياتي. হায়াতর রসুল তো কবর অই গিয়ে গই। আঁর সালে জঙ্গি দোয়া গরিগিয়ে দে ইয়ানর রেজাল্ট তোয়ার। من رآني في المنام فقد رأى الحق. যারা রসুলরে আঁসা আঁসা দেইক্কে, তারা আঁসা আঁসা দেইক্কে। বড় করে বলেন। আহা। এ ফোয়াউন বেশি মাতের দে। আঁই হনো সামনেদি ফোয়াছা ন বোয়াই দে জ্বালা। মুরব্বি বইবো দে সামনে। মসজিদে নববী শরীফত আঁর নবী বুড়া অলরে সামনে আনি বোয়াইতো, যার দাড়ি সাদা অই গিয়ে গই। মুরব্বি অলরে সামনের কাতারত আনি রসুলে বোয়াইতো দেখিয়া, আঁর নবী হদ্দে যার দাড়ি সাদা অই গিয়ে গই, উন বুজুর্গির আলামত আই গিয়ে, উন আল্লার কাছে আত তুইল্লে দোয়া কবুল অই যায়। ইয়াগুন সামনে ন বইয়ে, ইয়াগুন চার দোয়ানর টেলিভিশনর সামনে বইয়ে দে। এল্লে ইজ্জত গরে দে মাহফিলরে, আর মসজিদর কাতাররে। ঠিক নে? বাঁচি থাকো। ঠিক বিলে কর। আঁর রসুলরে আল্লায় ডাকি কদ্দে, ইয়া রসুলাল্লাহ, যে বুড়ার দাড়ি সাদা অই গিয়ে গই, এইল্লা বুড়া মরি গেলে গই, এগুনরে কবরত আজাব দিতে আঁই আল্লাত্তে শরম লাগে। বুড়া অলরে কবরত আজাব দিতে আল্লাত্তে কি লাগে? এইল্লা বুড়া অলে আল্লারে ন শরমাদ্দে, চার দোয়ানত বই বই ব্রিটিশর গম মারেদ্দে, অক্ত নমাজর খবর নাই দে, আজান দি হানর ফদানা ফাডাই ফেলাদ্দে, 50-60 বছর তো বাতাসে পর্যন্ত পশ্চিম মিক্কা ঘুরাইতে ন ফারেদ্দে, এইল্লা বউত ফজিলত ওয়ালা বুড়া নাই নি? আছে। মরণ নি চাইলে ওই দে কলম্বরর বুড়া সিরিয়াল নম্বর তুয়াই পাবে নি চাইও। উনিত্তে তো ন মাতি বইলে তুই মনে গরিবো দে মরি যাইবা। ফোয়া ফাঁচ্চুয়া আছে, গরু উগ্গা জরাই মেজ্জান দিবো, তোঁয়ারে চাঁত গরি কবরত দিবা, তুই ফাঁত গরি বেহেস্তত যাইবা গই। ফাট্টা ফুরি ফুরি ফিছুদি লাগাইবো দে ডাকিবি, শুধু একবার চাবি, একবার ডাকিবি। বিরক্তি লার না? ওয়াজ উন আর কিয়ত্তে ফাইতে না, উন এডে ফাইবে দে। জাহাঙ্গীর হুজুরত্তে। না আর কিয় এইল্লা গরি হইতো না সিঁড়ি ফাড়ি। আল্লায় বুঝিবার তৌফিক দান গরো। হুজুর, আঁই কিচ্ছু ন জানি, নামাজ কালাম কিছু জানা ফইত্তো ন। 2 ঘন্টা জবিনরে 3 ঘন্টা বানাইয়ুস। মাইনষর খাইছ কাইট্টে কাইট্টে ফুরা জানি ফেলাইয়ুস। এব্বারে এইল্লা কিছু ন জানিলে ফাঁচ ফোয়ার বাপ কেন অলি? কিছু জানা ফইত্তো ন, আজান দিয়ে মসজিদত গলো গই। যাইয়েরে আল্লাহু আকবর গরি নিয়ত বাঁধি জবিনত লুডাই ফরো। আল্লায় হদ্দে আঁর জবিনত যেত্তে ইতে লুডাই ফরি গিয়ে, ইতে জীবনর গুনা মাফ অই গিয়ে গই। এডে আর জানাজানি টানাটানি ন গরো, তুই জাইনতে জাইনতে আর মসজিদত যাওয়া অইতো ন। অইছে হন নি? সোজা উত্তর। ও বান মিক্কা চঅ, আঁই আইজো ওয়াজত গলই ন ফারি, অনরারে এই তালিম এলি। তইলে দোয়া অইয়ে না? আল্লার কাছে আঁর নবীত্তে খবর অইয়ে না? এক্কা বড় গরি হঅ না। উম্মতর খবর যদি নবীয়ে ন জানিবো, হন্ডিক্কা নবী অইয়ে? বড় গরি হঅ। সাহাবায়ে কেরাম লইয়েরে আঁর নবী নামাজর ফরে সাহাবী, যেমন সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, ফারুক আজম রাদিয়াল্লাহু, হযরত ওমর রাদিয়াল্লাহু, হযরত আবু তালহা রাদিয়াল্লাহু, হযরত আব্বাস রাদিয়াল্লাহু, হযরত বেলাল রাদিয়াল্লাহু, এইল্লা দামি দামি সাহাবী অল আঁর নবীর ডাগত। আর সাধারণ সাহাবী নামাজ ফরিয়েরে, তা রসুলে পাকে তাদের সঙ্গে কথা বলতেছেন। সবার সঙ্গে কথা বলার পরে বলতেছেন, "এই আমার সাহাবীরা, আপনারা এখন আমার থেকে বিদায় নিতে পারবেন, কারণ আমি রসুল আজকে একজনের ঘরে মেহমান হব।" বড় গরি। আঁই নবী আজি একজনর ঘরত কি অইয়ুম? সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু, সাহাবায়ে কেরাম দয়াল নবীকে প্রশ্ন করলেন, "ইয়া রাসূলুল্লাহ, ইবা এন হন ভাইগ্যইত্যা মানুষ, যার ঘরত ইমামুল আম্বিয়া যাইবো? তনে যেত্তে যাইবেন, আঁরারে এক্কানা লই যন না।" বড় গরি হঅ। আইজো গৌস পাক রদিয়াল্লাহু আইস্যে না, মদিনাত খবর অই গেইয়ে দে। সালে জঙ্গি রহমতুল্লাহ আলাইহি বলে, আমি স্বপ্নে দেখতেছি, কিন্তু আনা আসমাউল কালাম, মদিনা শরীফর মসজিদে নববী শরীফের মধ্যে দয়াল নবী কি বলতেছে, এগুলো সব আমি স্বপ্নের মধ্যে শুনতেছি। ইয়া রাসূলুল্লাহ। محمد سر قدرت ہے، رمز اس کا کوئی کیا جانے۔ شریعت میں تو بندہ ہے، حقیقت میں خدا جانے۔ সালাতুন ইয়া সালাতুন ইয়া। বলতে না বলতে স্বপ্নত দেখেদ্দে সালে জঙ্গি রহমতুল্লাহ আলাই নুরুন নবী মদিনার সাহাবি অল কি রে? হতা হঅর না? আজি একজনর ঘরত কি অইবো? ইবা যে তেঁইর ঘরত অইবো। বলতে না বলতে, তইলে চলো, চলো বলতে সঙ্গে সঙ্গে মদিনার থেকে ডাইরেক্ট বগদাদের জমিনে সালে জঙ্গি রহমতুল্লাহ আলাইহির উঠান মোবারকে ইমামুল আম্বিয়া সাহাবাদেরকে নিয়ে হাজির। আই গেইয়ে গই, মদিনাত্তুন বগদাদত। সালে জঙ্গি রহমতুল্লাহ ঘুম, ইয়ে উঠানত ইমামুল আম্বিয়া। বড় গরি হঅ না। ডাক দিয়ে রসুলে পাক, ইয়া আবা সালেহ, সুবহানাল্লাহ। ও সালে জঙ্গি, ইয়া আবা সালেহ মানি, ও সালে জঙ্গি। কি দোয়া গরিগো স্বামী স্ত্রী, তোমরা কি দোয়া করেছ? আতাকাল্লাহ, আল্লাহ তোমাদেরকে আতা করেছেন, দয়া করেছেন। আল্লাহ তোমাদের দোয়া কবুল করেছেন, আমি রসুলকে আল্লাহ জানিয়ে দিয়েছেন। কি জানিয়ে দিয়েছেন? ইবনান সলেহান ওয়া হুয়া ওয়ালাদি। আল্লাহ তোমাদেরকে একটা নেককার সন্তান দান করেছেন। আইজো আইস্যে না? সুসংবাদ দেদ্দে হনে? নুরুন নবী। আতাকাল্লাহ ইবনান সলেহান ওয়া হুয়া ওয়ালাদি। তোঁয়ারারে উগ্গুয়া নেককার সন্তান দিয়া গেইয়ে। সালে জঙ্গি ঘুমত হঅদ্দে, আলহামদুলিল্লাহ। ও সালে জঙ্গি, আলহামদুলিল্লাহ হই দে খুশি অইয়্যি, কিন্তু ফোয়া যিবা দিয়া গেইয়ে, ছেলে যেটা দিয়া গেল, এটা নরমাল কোনো ছেলে নয়, সাধারণ কোনো ছেলে নয়। তো হইলে মাহবুবি, ছেলেটা আমি নবীর বেশি প্রিয় হবে। আইজো আইস্যে না? সালে জঙ্গি হদ্দে আলহামদুলিল্লাহ। হদ্দে আরো আছে, ওয়া মাহবুবুল্লাহ, শুধু আমি নবীর প্রিয় ন, এটা আল্লাহরও অনেক প্রিয় হবে। সালে জঙ্গি ঘুমত হদ্দে আলহামদুলিল্লাহ। হদ্দে আরো আছে, ওয়া সায়াকুনু শানুন, ছেলেটা শানমান হবে, আউলিয়া ওয়াল আকতাব, পৃথিবীর জমিনত যা আউলিয়া আছে, যা আকতাব আছে, সবার থেকে তোমার ছেলেটা সবার বড় হবে। ওনার শান এত বেশি হবে। সুসংবাদ দেদ্দে হনে? আইজো আইস্যে না? নঅ আইয়্যে। ওয়া শানুন, ফোয়া ইবার আরো শানমান অইবো দে, আম্বিয়া, আউলিয়া ওয়াল আকতাব তো অইবো, আম্বিয়া ওয়ার রসুল। পৃথিবীর জমিনত যত আদম আলাইহিস সালাম অইতে ঈসা নবী ফইয্যন্ত যেন আঁই নবী 1,24,000-র উফরে নবী রসুলের, আমি নবী যেরকম বড়, ঠিক তোমার ছেলেও সমস্ত ওলি আল্লাহদের বড় হবে। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। আঁর ফত অই গেইয়ে গই। বড় গরি ফরো না। মদিনাওয়ালার দেশত আশেক যখন, বলো মদিনাওয়ালার দেশত কলিজাগান মদিনাত রাখি আইতো চায়, বলো কলিজাগান মদিনাত। মায়া বেয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বেয়াগ্গিন ঢালি দি বানাইয়ে আল্লায়। এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই, বলো এদিন মায়া আঁর নবীরে লাগে ইতাল্লাই। চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই, চোখ লাগিবো আহমদ চাইবার মতো চাইবাল্লাই। কলিজাগান মদিনাত। সালাতুন ইয়া, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। সুসংবাদ অই গেইয়ে গই। আইবো দে ইয়ান সুসংবাদ অই গেইয়ে গই। এইল্লা সুসংবাদ আর কিয়ল্লাই দিয়ে না? আচ্ছা, কও না। হাদ্দি দিয়ে দে? আল্লার মাহবুব দিয়ে রে। রসুল পাকর জবানে যিয়ান কইবো ইয়ান দলিল। وما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। নবীয়ে হাঁ কইলেও শরীয়ত, রসুল পাকে না কইলেও শরীয়ত। বড় গরি কও না। আর এক্কানা বড় গরি কও। ইয়া কদুয়া মক্কাত ঘর আদ্দে, মদিনা শরীফ ন যাদ্দে, রসুলর রওজাত ন যাদ্দে, কদে ইবা মাজার। এইছো। এত অতর ফেট লই এডে মক্কাত ঘর আদ্দে হেরমত। ন যাদ্দে কডে? মদিনাত। মাজার। আঁর নবীয়ে কদে যে ব্যক্তি মক্কা শরীফত আই মদিনা শরীফত ন আইয়্যে, ইতে আঁই নবীর উদ্দি জুলুম গরি গিয়ে। কিয়া? কাবা ইয়ানরে কাবা হিসাবে রূপ দিয়ে দে আঁই নবীয়ে। من زارني، من زار قبري وجبت له شفاعتي। হনো উম্মত যদি ঢাক্কাই ঢুক্কাই ঠেলি ঠুলি কষ্ট গরি আঁই রসুলর রওজা পর্যন্ত আইয়েরে জিয়ারতত দাঁড়িয়ে যেতে পেরেছে, ওর জন্য সুপারিশ করাটা আমি রসুলর উপর ওয়াজিব হয়ে গেছে। ইয়া ঘর আদ্দে কডে? মক্কাত। মদিনাত ন যাদ্দে ইয়ান বলে মাজার। হা হা। ইন্দি নবীর উম্মত কর, নবীর রওজাত। নবীর উম্মত কর, ও মানে মা মিসওয়াক গরের দে ভাই, আধাখানি জাগা লাগে দে শুধু মুতর ফরে দুঁরিবেল্লাই। আধাখানি জাগা লাগে দে মুতর ফরে খিঁড়িবেল্লাই। নিচে ইবা ধরাত, মিসওয়াক উরে মারাত। হাম হোয়ান লই ফেলিয়ে চাই ফুতে। কিন্তু মদিনা শরীফ বেদাত বুলি কর। হা হা, খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। খোদার লানত, নসিব খারাপ, নসিব খারাপ। হত্তর নসিব, বদনসিব ওয়ালা মানুষ সারে। আর উগ্গো ফত্তিন I I লাইভত দেদ্দে। হদে মাইজভান্ডার ভাঙ্গিয়েরে, এডে আঁরার এক্কান বড় মাদ্রাসা বানা ফরিবো। মাইজভান্ডার ভাঙ্গিয়েরে, ইতারার এক্কান বড় কি বানাইবো? মাদ্রাসা বানাইবো, ফোয়ার হাম চালাইবেল্লাই। মাদ্রাসা বানাই, ফোয়া অলরে বলাৎকার গরিবেল্লাই ফেক্টরি বানাইবো দে। আঁরা সুন্নি অলে হদুয়া ন বুঝে, হদে সুন্নি মাদ্রাসাত্তুন ওয়াবি মাদ্রাসার ফরা এক্কানা হরা, হদে এডে দিগই গালার আর ভাঙ্গিবো। গালার আর ভাঙ্গা দে না, ফোয়া চাঁরা উদ্দা ভাঁই দিবো দে এক্কেবারে। ও ফুতর ফুতাইন। হন আর ভাঙ্গা দে, চাঁরা ভাঁই দিবো দে। ইতারা গোস্সার ফাল্লা। উন ওয়াজ গরি দে, উন আর কেউ গইত্তো ন। তইলে আইয়ন, সুসংবাদ অইয়্যে না? আইজো গাউস পাক রাদিয়াল্লাহু দুনিয়াত আইস্যে না? কিন্তু ইমামুল আম্বিয়া সুসংবাদ, বড় গরি হন সুবহানাল্লাহ। শাবান মাসর 29 তারিখ, শাবান, রমজান, শাবান, শাবান মাসর 29 তারিখ লাতিয়া হুজুরে গাউস পাক রাদিয়াল্লাহু তশরিফ আইন্যে। লাতিয়া 3টা বাজে দুধ খাইয়ে দে এক্কেবারে রোজার নিয়ত অই গিয়ে গই। কেন ফোয়া বা, ইমামুল আম্বিয়া, ইমামুল আউলিয়া, গাউস পাক। একদিন, একদিন নে ফোয়া। এ আইয়েরে মাত্তুন 3টা বাজে, ইবা যে এক্কেবারে চেহেরি খাই ফেলার, মায়ে বুঝি তেরগে না? এই একদিনে ক্লিয়ার। রোজা থাই গিয়ে দিনভর আর ন খার। উম্মুল খায়ের ফাতেমা তো ছোট গিয়ে গই। চিন্তাত ফরি গেল গই, 59 বছরত উগ্গা আল্লাত্তুন খুজিয়েরে ফোয়া ফাইয়ে দে, অবুক, ইবা যুদি দুধ ন খার কি অই গেই গই, কেন অই গেই গই, হইল্যা অই গেই গই। সালে জঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, চান উইট্যে না ন উডে আঁরা চোগে ন দেখি, কিন্তু লাতিয়া চেহেরি খাই ফেলাইল রোজার নিয়তত। এহন ইন্দি 10টা অদ্দ ফোয়া আইজো দুধ ন খার, উম্মুল খায়ের ফাতেমা ইস্তিরি ডাকের দে, ও স্বামী, ফোয়া তো দুধ ন খার, 10টা অদ্দে। সালে জঙ্গি রহমতুল্লাহ আলাইহি গৌসে পাকে চেহারা উজু চাই দে, ফোয়ায় মুচকি মুচকি আঁসের। বিবি, চিন্তা ন গরিগো, রমজানের চান উডি গেই গই। রমজানের চান এডে ফোয়ার মিক্কা চাই কা কইলে মিন আসমানর চা দে না। হদ্দে চান তো মেঘলা আছিল দে লাতিয়ে, মেঘ আছিল দে ন দেখি, কিন্তু আঁর ফোয়া তো রোজা থাই গেই গই। যেন বাফ এন ফোয়া, যেন মা, এই যে কও না, যেন মা এন ফোয়া, কও যেন মা, এই একদিন্না ফোয়া রোজা থাই গেই গই, অথচ ইবার উদ্দি রোজা ফরজ অইয়ে না? শুধু এদিন ন, 30 বেয়াগুন। এই যে কও, শুধু এদিন ন, 30 বেয়াগুন। এত এত শরীর, ফাল্লাত নাফিলে 4-5 মনর উঅরে অইবো। রোজার দিন বিড়ি টানের দে। রোজার দিন বিড়ি টানের দে, চার দোয়ানত গলে গলে জিনিস খাই ফেলার দে। বনফুত, দম লাগ। উগ্গা রোজা যে ব্যক্তি মস্কারি গরি হজা গরি ফেলাইয়ে, 9 লক্ষ বছর দোজখত জ্বালাইবো দে। উগ্গা রোজার লাই 9 লাখ বছর দোজখত জ্বালাইবো দে, 9 লক্ষ বছর। খাইলো। গোস্ত হাডি হাডি লই লই জাহান্নামর আগুনত মেলা মারিবো হদ্দে, যে ব্যক্তি রোজা লইয়েরে তামাশা গরি কি, রোজা ন রাখে। আর হনো ব্যক্তি রোজা অবস্থায় মরি গেই গই, আল্লাহ হদ্দে, الصوم لي وأنا أجزي به, ইতারে আঁই নিজর আতে ফুরস্কার দিয়ুম দে, لقي ربه। আল্লাহ হদ্দে ইবা নাম উইন্যে দে হনোদিন চোগে ন দেখে, কিন্তু যে ব্যক্তি রোজা অবস্থায় মরি গেই গই, ইতে সর্বপ্রথম আঁই আল্লাহরে face to face চোগে দেখিবো। যে ব্যক্তি ইচ্ছাকৃত উগ্গা রোজা ভাঙিবো, হলাক, 9 লক্ষ বছর দোজখত জ্বালাইবো। ওরা আজিয়ে যে গরম লাগের, রোজা থাক্কি দে, ফানির তিরেশে লু বার অই যার গই, ফরান বার অই যার গই, আরেকজনে হদ্দে গম ন লাইলে ভাঙি ফেলাছ না, ইতারে 18 লাখ বছর জ্বালাইবো। তুই কি ইতার বলা উগ্গা আতত ললি? ইতে মইল্লে মরক, বাঁচিলে বাঁচক। তুই কি ইতার ফরজ রোজা উগ্গা ভাঙি ফেলাইতো কর? ইতারে ইতারত্তুন ডবল। খেয়াল থাইবো না এই মসলা? আল্লায় বুঝিবার তৌফিক দান গরক। ফাঁকে ফাঁকে হই ফেলাই দিন দরকার আছে তো। আল্লায় আমল গরিবার তৌফিক দক। জ্বর গইদ্দে, যা মুতিয়া গই। ওই হর 1 নম্বর দেখাইয়ে। যা। বিরক্তি লার না? গৌসে পাক রদিয়াল্লাহু আই গিয়ে গই। খেয়াল গরো, এক্কু খেয়াল গরো। মা হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর দুদুমা। মা হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা হদ্দে, আমার ছেলে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যখন 3 মাস, মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর বয়স যখন 3 মাস, স্বাভাবিক উগ্গা বয়স্ক মানুষ যেভাবে কথা বলে, আমার শিশু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার সাথে সেভাবে কথা বলা শুরু করলো। ক মাস? কিন্তু গৌসে পাক রদিয়াল্লাহুর বয়স যেতে 6 মাস, কও না? মা উম্মুল খায়র ফাতেমা রদিয়াল্লাহু তাআলা আনহা বয়ান দেদ্দে, 6 মাস বয়সত ন লেবার, ন তোতার, ডাইরেক্ট একজন স্বাভাবিক মানুষ যেভাবে কথা বলে, ঠিক সেভাবে আমার ছেলে আব্দুল কাদের আমার সাথে কথা বলা শুরু করে দিয়েছে। তইলে নুরুন নবীয়ে হতা কইয়ে দে, আর গৌসে পাকে হতা কইয়ে দে, ইবা ইমামুল আম্বিয়া, ইবা ইমামুল আউলিয়া। বড় গরি কও না। আরেক্কানা বড় গরি। আইয়ন ভাই অল, মুরব্বি অল, গৌসে পাক রদিয়াল্লাহু আস্তে আস্তে বড় অর। 3-4 বছর গইয়ে, মারে হদ্দে, "ও মা, আমি একজন ভাগ্যবতী, আমি একজন ভাগ্যবান মা পেয়েছি।" হদ্দে, "ও ফুত, কিল্লা?" হদ্দে। হদ্দে, "ও মা, আঁরে গর্ভত লইয়েরে অনে 1 সেকেন্ড বই ন থাকো। তো কেন গরিবি? হদ্দে তুঁই হাজ গরিবার টাইমত, তরকারি কুড়িবার টাইমত, সালন লাঁদিবার টাইমত, ফাত দিবার টাইমত, আফজালুল ইবাদাত তেলাওয়াতুল কোরআন। তুঁই কোরআন শরীফ তেলাওয়াত গইত্তা দে এগুন, আনা আসমাউল কালাম, এগুন আঁই হান লাগাইয়েরে কোরআন শরীফ এগুন উইনতাম। গর্ভের মইধ্যে এগুন আমি, মায়ে ফইত্তো দে ফোয়ায়ে উইনতো। মায়ে দরুদ শরীফ ফইত্তো দে ফোয়া গর্ভত্তুন উইনতো। উইনতো। ওবা মা জননী অল, বোয়ালখালীর মা বইন অল। ইয়া ফোয়া গর্ভত লই, আরে বাপ রে বাপ, মা বর বাড়িত্তুন ফালং এক্কান বক্স খাট দিয়ে, টেলিভিশন উগ্গা দিয়ে, আতর রিমোট উগ্গা ধইরগে, যা গরা ফরে গইরগে, এইছে হঅ। তই বউ তোর ইয়ে অলে, বউ অলরে ডাক দঅ, বউ, আঁর নাতি গর্ভত আইস্যে, এক্কানা নামাজ কালাম ফরো, এক্কানা আল্লারে ডাকো, তুঁই আল্লাওয়ালা অইলে আঁর নাতিও কি অইবো? বউয়ে কি কর, ফুতর বউয়ে কি কর, ইবা তো বড় উচ্চ শিক্ষিত। তুঁই আঁরে ন শিকাইয়ো। আরে বাপ রে বাপ। একবারে ফুরা তিন লইট দি আইন্যে। ক লইট? তিন লইট। বুঝিতে ফাইরগো? জি। উগ্গা ফোয়া গর্ভত আই গেলে মানুষ আরগল অই যাইতো, এত্তের মা বইন অল আরগল অই যাইতো, ঘরর ভিতর আবদ্ধ অইতো, নিজরে নিজে সেভ গইত্তো, আঁত্তু ফোয়া গর্ভত আইস্যে, আল্লায় সই সালামতে যেন আঁর ফোয়াউয়া আল্লাওয়ালা গরে। ইয়া ভাই, তুঁইও ফারার মানুষ এদুয়া চিনতা ন, তরকারি বেয়ারি যেদুয়া বউ চিনে। কালুঘাট যাই ফুছার লঅ গই, ওডা ফলনার বাড়িত অমুকর ফোয়ারে চিনন না, হদ্দে ইতার বউঅর কমাস ইয়ান আঁত্তু ফুছার লঅ। তরকারি বেয়ারি হদ্দে। এন ভাবে ঘিরি ধইরগে, ইতে তো ইন্টারভিউ লই ফেলে, ইবা কার বউ, ইবা আবুল হোসেনর বউ, ইবা সুলতানর বউ, ইবা ফৌজর বউ, ইবা লৌজর বউ। আরে বাপ রে বাপ। হনো ভুল অর না? না হুজুর, ঠিক আছে। কিয়রে গাইল দিই নে? মিললি। হজম গরো। আহা। বিষয় এক্কান, কিন্তু আঁই আগা সাঁড়ি ফেলাইয়ুম। বিষয় গাউছে পাক। বিষয়? কিন্তু আর বাদ বাকি আঁর এদ্দেগুন কি? আগাছা জ্বালা লুকিয়াইলে বড় ন, উন 2-4 দিন বাদ আঁড় উলা ফরে। আগাছা ফরিষ্কার অই গেলে গই গুছাইবে সুন্দর অইবো। এক্কান দরুদ শরীফ ফরো, আঁর মদিনার রসুলত্তু খবর ফোঁছি যক গই। সালাতুন ইয়া সালাতুন ইয়া ফাঙ্কা এক্কান আলাম। بنا دو میرے سینے کو مدینہ، نکالو بحرِ غم سے یہ سفینہ، صلاۃ یا رسول اللہ علیکم، سلام یا حبیب اللہ علیکم۔ গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু আস্তে আস্তে বড় অর। 4 বছর, 4 মাস, 10 দিন। আঁর নবীয়ে হদ্দে ফোয়া অলরে বুলি ফুডিলে, ইতারারে কিছু ভালা জিনিস শিকাইয়ো। 4 বছর, 4 মাস, 10 দিন। ইয়ান খিয়াল রাইক্কো। 4 বছর, 4 মাস হনো ফোয়া চার 10 দিন অই গেলে ইবারে এক্কান সুন্দর বুলি শিকাইতো অইয়ে। মানে আরবি শিক্ষা। অ ফুত আলহামদু শরীফ ফরো, ইয়ান ফরো, ইয়ান ফরো। শুরু গরাইবা দেরি। আইয়ন ভাই অল, মুরব্বি অল। হুজুরে গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু, ইবা তো আল্লায় যা দিয়ে গরগরাই অনর্গল ফরের না? ন মাতর কা? আরো বড় গরি হঅ। ইবা আতাই, আতাই আল্লার তরফত্তুন দিয়ে দে, আতাই গিয়ানও আল্লায় দান গরিগি। এক্কান বড় গরি। সুবহানাল্লাহ। 9 বছর বয়সত মতান্তর শাহ জঙ্গি রহমতুল্লাহ আলাই দুনিয়াত্তুন ফর্দা গইল্লো। তাঁর উগ্গা চাচা আছিল, গাউছে পাক রাদিয়াল্লাহু চাচা, মুফতি। ইবা কি গইল্লো? গাউছে পাক রাদিয়াল্লাহু তাআলা আনহুরে মাদ্রাসাত দিয়েন। হাঁছে পাশে, হাঁছে পাশের প্রতিষ্ঠান এক্কানত দিয়ে আইস্যে। চেহারা গইল্যে সুন্দর। تیری نسلِ پاک میں ہے بچہ بچہ نور کا، تو ہے آئینۂ نور، تیرا سب گرانہ نور کا۔ সুবহানাল্লাহ। আওলাদে রসুল জ্বলের না? নূরের মতো। লাখুটি মাইনষত্তুন বাছি লইত ফারিবা আওলাদে রসুল সৈয়দ মোহাম্মদ তাহের শাহ মাদ্দাজিল্লুহুল আলী। সুবহানাল্লাহ। লাখুটি মাইনষত্তুন না ভুল? ইবা এইল্লা সুন্দর অইলে গাউছে পাক কইল্লা সুন্দর আছিল। বড় গরি হঅ। সুবহানাল্লাহ। আইয়্যন গাউছে পাক রাদিয়াল্লাহু তাআলা আনহুরে প্রতিষ্ঠানত লই গেইয়্যে, চাচায় হদ্দে উজুর অলরে বুঝাই দেদ্দে। ও ভাই, আঁর ভাইফুত, নাম আব্দুল কাদের। আঁর ভাইফুত্তরে এক্কানা চাইয়ো। উজুর অলরে বুঝাই দেদ্দে, আঁর ভাইফুত্তরে এক্কানা চাইয়ো, আঁর ভাইগুয়া মারা গেইয়্যে। গাউছে পাক রাদিয়াল্লাহু চাচারে হদ্দে, ও চাচা, উজুর অল আঁরে চা ফইত্তো ন, আঁই উজুর বিয়াগুন চাইয়ুম। আতাই গিয়ান আল্লায় দান গরি দে। আতাই গিয়ান আল্লায় দান গরি দে। উজুরে আঁরে চা ফইত্তো ন, আঁই উজুর বিয়াগুন চাইয়ুম। চাইয়ুম। চাচা হদ্দে, আঁর ভাইফুতে হঅর কি? চাচা তো গেইয়্যে গই। তো যেইল্লা ফরা জানিবো জানক, উজুর অলে ফইল্লা শুরু গরিবো দে শুরুত্তুন। অইছে হঅন নি? আগে টেস্ট গরিবো দে কুন্দিত্তুন? শুরুত্তুন। ওবা আব্দুল কাদের, ফর, ইয়ত্তুন ফর, আলিফ বা তা তুন শুরু গর। হদ্দে আঁর চাচা হইয়ে দে, তোঁয়ারে চাইবাল্লাই, তো আঁই ফইল্লে তোঁয়ারে কিল্লাই দি গেইয়্যি দে। আগে অনত্তুন শুরু গর, অইছে। উজুররে হদ্দে আগে অনে ফর নি, তারফরে আঁই ফরিগুম। তো উজুরে আলিফ, বা, তা, সা, জিম, হা, খ, বিয়াগ্গুন ফরি, 2900 বিয়াগ্গুন ফরিগিয়ে। তো উজুররে হদ্দে আর উগ্গা উজু ন জারি, আঁর জানা আছে। তই এডে যে 2900 অক্ষর ফরগি, হদ্দে অয়। আলিফ, হদ্দে অয়। আল্লায় আলিফ উগ্গা ফরিলাম, লামও উগ্গা ফরগি, উজুররে ফথম দিন ধরেদ্দে গাউছে পাকে। হত্তর গিয়ান। হদুয়া বাহারুল উলুম গিয়ান আছিল গাউছে পাকর দে চিন্তা গর। হদ্দে আলিফও ফরগি, লামও ফরগি, লাম ইবা বলকি এরি, এইসো। লাম ইবা কি? হদ্দে আবার দেইলাম দে, আলিফ ইবারে আলগাই লই যাই আল্লায় লামের বিচকানে গলাই দিয়্যে, অই গেইয়্যে গই দে লাম আলিফ। আচ্ছা, হঅন নি? লাম আলিফ। উজুররে হদ্দে আলিফও ফরগি, লামও ফরগি, আবার লাম আলিফ কো আলিফরে আলগাই লামের ভিতরে কে গলাই, উজুর হঅ। উজুরে হদ্দে আঁর 14 গুষ্টিও তো এই খবর ন লঅ। বুঝছো? ফইল দে ছোড, এগুন আঁরে হঅর কি? আঁর 14 গুষ্টিও তো এগুনর খবর ন লঅ কোনোদিন। আলিফ ইবা লামেরে এডের ভিতরে গলাই কিল্লাই দিলে আঁই কেনে জানি? হদ্দে উজুর, নিসফুল এলম, অনে যুদি ইবা জানো, লাম আলিফ ইবা যুদি জানো, অনত্তু দুনিয়ার অদ্দেক এলম আই যাইবো গই, অদ্দেক এলম আই যাইবো গই, কিন্তু অনে ন জানিলেও আঁই আব্দুল কাদের জিলানী জানি। উজুরে হদ্দে, ও ফুত এক্কানা হঅ ইবা কি অইয়্যে? এই লামের ভিতরে আলিফ ইবা গলইয়্যে দে, কিল্লাই গলইয়্যে এক্কানা হঅ না। হদ্দে উজুর, এন্দেত্তুন আঁর ফরা যেদিন শেষ অই যাইবো, এদিন হইয়ুম। যেদিন আঁর ফরা এই মাদ্রাসাত্তুন কি অই যাইবো? শেষ অই যাইবো। আঁই এদিন অনরে উত্তর ইবা দিয়েরে যাইয়ুম গই। উজুর বলে ফত্তি দিন গাউছে পাক রাদিয়াল্লাহুর ফিছদি লাগি থাইক্তো। এ লাম আলিফ কই? শেষ পর্যায়ে হদ্দে যেদিন অইবো এদিন হইয়ুম, অনরারেও আঁই ইন্দিত বাজা লাক্কি, আঁই যেত্তে ওয়াজ শেষ গরি যাইয়ুম, এত্তে অনরারেও হইয়ুম, অনরারেও বাজাত লাক্কি। এবেলা আইয়্যন গাউছে পাক রাদিয়াল্লাহু তাআলা আনহু আস্তে আস্তে বড় অইল, মারে বেড়াই ধইল্লো, আ মা, আঁই এডে গেরামের যা এলম আছে মাদ্রাসাত এগুন আঁর ভিতরে আই গেইয়্যে গই। এক্কান বড় গরি হঅ না। এলম ভিতরে চলে এসেছে। তো ফুত কেন গরিবি? হদ্দে আঁই বগদাদ শহরর বড় এক্কান মাদ্রাসা আছে, নেজামিয়া। ইয়ান নিজের বাড়িত্তুন 700 কিলোমিটার দূরে। নিজের বাড়িত্তুন। ও ফুত, আঁত্তু আর উগ্গা ফোয়া নাই দে, আঁই থাইবাল্লাই, আঁর বয়স চলেদ্দে 78 বছর, তোঁয়ার চলেদ্দে 18 বছর, এহন কেন অইবো, হইল্লা অইবো? এহন তুঁই যুদি যঅগই ও ফুত, এহন দুনো মা ফুত দুনোজন আইস্যি দে উগ্গা লইগ্গা হতা হইর ঘুম যাইর, ও ফুত তুঁই গেলগই, আঁই থাইক্কুম কেনে, তোঁয়ার আব্বা দুনিয়াত্তুন গেইয়্যে গই। উচ্চস্বরে বলুন সুবহানাল্লাহ। সালাতুন ইয়া غوث اعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ غوث اعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظر کرم ہو، آج مجھ پہ بھی نظر کرم ہو، آج میرا بھی بیڑا پار ہے۔ السلام۔ ইতারা বাজি গেইয়্যে না, বোয়া শুনো। ওই, তোরা ফল লই তুলে মাতর কা? ওই না মাতিস, ওই কে, কে? তোর মজলিস নষ্ট ন করিস। ওই বয়। সালাতুন ইয়া কমিটির ভাই অল, ইতারে ভাত খাবাই দেছো না? চাইলে অই দেখিলে। তইলে আমি কিছু ওয়াজ চলের দে জ্ঞান করিব। তইলে আইয়ন হুজুরে গাউসে পাক রদি, না মাইত্তো, এডে মাতন গুনা ফইলা শুরু গইত্যে, ইয়ান শুরু গর কি দে। ডিস্টার্ব অইবো বুঝিবি দে, ইমান হারাবি, নবীর মাহফিলত মস্কারি গইল্লে। ইক্কা খেয়াল গরো। ঝড় ফরের, বোগদাদে ঝড় ফরের, বৃষ্টি। বালুওয়ালা জাগা ন? শোন মা, কও না। বালুওয়ালা জাগা। তো ঝড় ফইল্লে বালু অউলো জউলো তাইলে? না। ন মাতর কা? সমান অই যার গই। গাউসে পাক রদিয়াল্লাহু আনহু 9 বছর, বাপ তো সালজঙ্গি রহমতুল্লাহ আলাইহি ফর্দা গরি গিয়ে দে তার ফরে ফরে। আর টেনশন, বাপ কেনে গেল গই, আঁর আব্বা কেনে আঁরে গিয়া গরিয়েরে গেল গই, এই চিন্তা গইত্যে গইত্যে বাদি বার অইয়েরে ঘর আঁকের, বালুত আঁকের দে। ঘর আঁকের, ঘর আঁকের, ইক্কে ইক্কে ঘর আঁকের, খুব জলওয়া অবস্থায় আছে গাউসে পাক। 9 বছরত। অলি ন? অলি। অলি আল্লাহ ন? অলি আল্লাহ। ইবা মা দারাজাত অলি। তৈয়ব শাহ হুজুর ইবা মা গর্ভর অলি। হযরত কেবলা গাউসুল আজম মা গর্ভর অলি। খাজা গরিবে নওয়াজ মা দারাজাত অলি। বড় গরি হঅ। সুবহানাল্লাহ। আরো বড় গরি হঅ না। সুবহানাল্লাহ। এগুনর জবানে যিয়ান বার অইবো ইয়ান দলিল। যিয়ান বার অইবো ইয়ান দলিল। দলিল। আইয়ন ভাই অল, মুরব্বি অল, আহা, ঘর আঁকের। চাচা মুফতি সাব, হ্যাঁ, ভাইফুত্তরে চাইয়েরে, হত্তুন আইয়ের, ইবা আঁর ভাইফুত, আঁর ভাই সালজঙ্গি রহমতুল্লাহ আলাইহি মারা গেইয়ে গই, চিন্তাত ফরি গেল গই, অইন্য দিন ন মাতিলেও এক্কানা মহব্বত গরি মাতা ফরের। 9 বছর চলের, বাফও মারা গেইয়ে যেত্তে, 9 বছর গিয়ে বালেক অবস্থায়, বালেক ন অয়, নাবালেক অবস্থায় যদি কিয়ার মা বাফ মরি যায় গই, ইবারে হঅ দে এতিম। এতিম। এই যে কঅ। এতিম। নাবালেক অবস্থায় যদি মা বাফ মরি যায়, ইবারে হঅ দে এতিম। বালেক অইলে ইবা আর এতিম ন থাকে। ইয়া বউত আষ্ট ফোয়ার বাফ, ইতে হঅ দে আঁই এতিম। হঅ দে কিয়া? হঅ দে এতিম ন অইলে বউতর চইল এগুন খাইত ফাইত্তাম ন। বুইজ্জো? ইতে বউতর চইল খাইবার লাই, ইতে আইজো এতিম অই বই রইয়ে। হঅ দে আঁর মা বাফ উগ্গো নাই। তুই বুড়ো অই গেইয়িস, তোর বয়স চলে দে 90 বছর, আইজো মা বাফ রাই দিবি নে? আইয়ন ভাই অল, মুরব্বি অল, চাচা হত্তুন আইস্যে? অ ভাইফুত, কিত্তে লাইগ্যো দে? হঅ দে ঘর আঁকির দে। চাচা হঅ দে ঠিক আছে, অ ভাইফুত, সুন্দর লাগের, গম লাগের, ভালা লাগের। মুফতি, চাচা, জ্ঞানী। অ চাচা, অনে হনো আঁরে উৎসাহ দিয়ে দে না? না মহব্বত গইর্গো দে? হঅ দে মহব্বত গইর্গি। ঘর ভাই আঁইক্কো দে, ঠিক আছে তো। গাউসে পাক রদিয়াল্লাহু ছোড়বেলায় 9 বছরগা বয়সত, অ চাচা, এগুন তুঁই দুনিয়ার হনো ঘর মনে ন গরিগো, আল্লায় যে আটটা জান্নাত বানাইলো, এক এক জান্নাতের কামরা কি রকম বানাইলো, আমি গাউসে পাক এগুলো দুনিয়ার থেকে ম্যাপ দিয়ে দেখতেছি। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ, ইয়া গাউসুল আজম দস্তগীর। তোমার বুঝিবার তৌফিক দান করো। আমিন। ইবা আওয়াজ বাড়াইবার দোয়া গরি। আমিন। তইলে আইয়ন ভাই অল, মুরব্বি অল, চাচারে লই গেইয়ে, লাশ আইয়ের হঅ না? লাশ আইয়ের। আসরের আজান দের। আজান দের। লাশ আইয়ের, মানুষ ফুরাই গেইয়ে গই মাঠত। গাউসে পাক রদিয়াল্লাহু লাইটর ঢুইক্কা চেহারা মোবারক জ্বলের, কঅ না? জ্বলের। আরো বড় গরি কঅ। জ্বলের। জ্বলের। আহা। গাউসে পাক রদিয়াল্লাহু মাথা মোবারক ঘুরাইয়ে, 9 বছর গিয়ে। অ চাচা, হঅ দে কি? লাশ আইয়ের আজানও দের। কুয়ান আগে গরিবেন? হদে তো মাতি ফেলাইয়স। তুই ন বছর গিয়া, তোঁয়ার উদ্দি আসরর নামাজও ফরজ ন অয়, জানাজার নামাজও। মাতিলা কা? হদে হই চাইলাম দে রে। কা হই চাইলাম দে রে? অ ফুত, আর আল্লাহ জ্বালাজ্বালি ন গরিস। আগে আসরর নামাজ অইবো, তারপরে জানাজা অইবো। আচ্ছা, ঠিক আছে। ওবা হাজেরানে মুসল্লি, চাচায় হদ্দে, যাই চো, আসরর নামাজ ফরজ। ও আসরর নামাজ? ফরজ। আগে যাইয়েরে বেয়াগ্গুন আসরর নামাজহান ফরি ফেলো, লাশর গা লাশ তাইবো। তহক, লাশর গা লাশ তহক, আসরর নামাজহান ফরি ফেলো, চলো। গৌসে পাক রদিয়াল্লাহু হদ্দে, অ চাচা, ন মাতি ন ফাইল্লাম, আইসো। আবার কিল্লাই মাতদ্দে ভাইফুত, বেয়াগ্গুন যে ফুরি হোঁচাই লই যাইতে গেলে এগ্গো মরা হনে সই দিবো? বেয়াগ্গুন যে মসজিদত যাইতে গো কইলে, মরা ইবারে সই দিবো হনে? চাচায় হদ্দে ফুত, ও ফুত, আঁই মুফতি ন না, আঁই এনা ফতোয়া দিয়ুম, তুই মাতর কা? এইসো। ইবা মরিগিয়ে দে, ইবা যাইতো ন তো। এইসো। ইবা মরিগিয়ে দে, ইবা আর হনো মিক্কে যাইতো ন। যাইতো ন। গৌসে পাক রদিয়াল্লাহু হদ্দে, ওয়ালাকাদ কাররামনা বনি আদম। আল্লায় আদম জাতরে শ্রেষ্ঠ জাত বুলি কইয়ে। উগ্গা মানুষ অইলে থিয়া গরা ন ইবার সম্মানার্থে। উগ্গা মানুষ অইলে সাইকেল দি। চাচায় হঠাৎ গরি হদ্দে, এডে কিয়ো থিয়াইতো ন, তোঁয়াত্তু কাম লাইলে তোঁয়ার উদ্দি আইজো নামাজ ফরজ ন, তুই থিয়াই থাকো গই। গৌসে পাক হদ্দে ইয়ান হন নি চাই লই দি। ইয়ান হন নি চাই লই দি। বেয়াগ্গুন তো চাচায় তো এদ্দুর মাথা দিন ন ফারে, ইবা তো বেলায়তওয়ালা। ইবা তো ইমামুল আউলিয়া, ইবা জগত আর উগ্গা ন না, ইবা ফর্দা খুলাইন্না ন না। উচ্চস্বরে বলুন সুবহান। চাচা কি করলেন? মুফতি সাহেব সবাইকে নিয়ে মসজিদে চলে গেলেন। গৌসে পাক রদিয়াল্লাহু তাআলা আনহুর জিম্মাত লাশ ইবা এহন গৌসে পাক রদিয়াল্লাহর জিম্মার মইধ্যে লই গিয়ে, 9 বছর বয়স চলেদ্দে, হাইট্টা ধরি লইয়ে। মুসল্লি বেয়াগ্গুন তকবিরে উলা, নামাজে যেত্তে নিয়ত বাঁধি ফেলাইয়ে, তখন শুরু গইল্লো দে কথা। উচ্চস্বরে বলুন। সুবহানাল্লাহ। ডাক মাইল্লো, ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন লাকামা বিকুদরাতিল মাওলা তাআলি আসসালাম। নূরে চশমে আম্বিয়া, আসসালাম আই বাদশাহে। আঁর হতা উন অনরা বেগ্গুন স্বাভাবিক নিয়মে বুঝিতে লাইগ্গো না? আইয়ন, বেয়াগ্গুন নিয়ত বাঁধি ফেলাইয়ে, গৌসে পাক ইবা নিজর আতে লেইক্কে দে ফরগি দে ইবা। কসিদা কঅ দে। কসিদা, জি। ইবা কেউ লেইক্কে দে ন, ইবা গৌসে পাক রদিয়াল্লাহু নিজর আতে লেইক্কে দে। ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন। মওতারে ডাক মাইল্লো দে, ও মওতা, আঁই বেলায়তর নজরে তুঁই মুর্দারে হইদ্দে, জিন্দা অই যঅ, কুম বিইজনি। ইবা সাধারণ কোনো ব্যক্তিয়ে ডাক দিতেছে না, এটা ডাক দিছে ইমামুল আউলিয়া। তুই জিন্দা অ। বান খুলি ফেলাইল, মুখদি ফেঁচাই দিয়ে দে বান ইবা কির গি? চেহারা ওপেন গইল্লো, চোখ খুলি ফেলাইলো। ওবা তুঁই আঁরে চিনো না? ন চিনি। मौला अली के आँख से प्यारे वलियों के सरदार। মুর্দারে বুঝাই দেদ্দে, আঁই মওলা আলী শেরে খোদার বংশর রক্ত একজন। যিবা মরারে জেঁতা গরে, জেঁতারে মরা গরে। আনা মদিনাতুল ইলমে ওয়া আলিয়ুম বাবুহা। নুরুন্নবী এলমের শহর, এই শহরের একটা দরজা আছে, সেটা হলো হযরত আলী। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। জিন্দাবাদ। মারহাবা। मौला अली के आँख से प्यारे वलियों के सरदार, सबसे सूए बाग जगा दो बगदाद की सरकार। सारा जहां कोई नहीं है, सारा जहां कोई नहीं है, गौसे प्यारे हसीन। غوث اعظم دستگیر আল্লাহু গনি। সুবহানাল্লাহ। আঁরে এক ফিস বানাই দে আল্লাহ। এইল্লে মরা অলর হতা হইবেল্লাই। আঁই আব্দুল কাদের। বড় গরি ন হইলে দে। সুবহানাল্লাহ। চিন্নো না? চিন্নি? كراما كاتبين يعلمون ما تفعلون। দুই হাঁদের দুই ফেরেশতা মুনকির কেরামান কাতিবিন। দুনুজনরে আঁই গাউছে পাকে দেখির, কিন্তু তুই ন দেহর। উগ্গুয়ায় সোয়াব লেখে, উগ্গুয়ায় গুনাহ লেখে। আমি গাউছে পাক দেখতেছি, দেখতেছি তোমার সোয়াবের থেকে গুনার ফাল্লা। এইল্লে অইয়েরে তুই কবরত যর গই দে, এহন তো তুই মুনকির নকিরর আতত ধরা খাই যাবি গই। আঁই চিন্তাত ফরগি দে, আঁই ইমামুল আউলিয়া গাউছে পাক আইয়েরে কেনে এই মানুষ জাহান্নামত যাইবো? ইয়ান তো আওলাদে রসুল বরদাশত গরিত ফাইত্তো ন। ইয়াল্লাই দুনিয়াত থাইকতে তোর লই আঁর লই ফাইসালা গরি ফেলাই দে। কারণ তুই অসিয়ত গরি গেছস দে আঁর বাফর দি কি ফরাইবেল্লাই? জানাজা ফরাইবেল্লাই। তোর লাশ আইয়ের দে তাই খবর লই ফেলাই। তোর তো সোয়াবত্তুন গুনাহ বেশি। ইমামুল আউলিয়া তশরিফ আইন্নে, তো এহন কেন গইত্তাম? সকারাতর টাইমত আজরাইল দেইক্কস না? চোগে দেইক্কি। গুনাহ সোয়াব দেইক্কস না? হদে ইয়ানো দেইক্কি। সোয়াব বেশি না গুনাহ বেশি? হদে গুনাহ বেশি। তই আল্লার কাছে তওবা গইত্তাম চাইলাম, হদে তওবা বন্ধ অই গেইয়ে গই। যারা আজরাইলরে দেখি ফেলাইবো, ইতে তওবা? ইতে কও না? সকারাতর টাইমত তওবা কি অইয়ে? বন্ধ অই গেইয়ে গই। তো এহন কেন অইবো? হদে আল্লার কাছে শেষ ফরিয়াদ গরগি, ও খোদা, তওবা বন্ধ অই গেইয়ে গই, কিছু গরি ন ফারির, মাফ চাইলেও আর কবুল অইতো ন। এতদিন আজান্তাত আন্দেকাত যুদি এবাদত গইত্তাম, সোয়াব বাড়ি যাইতো গই, হম অই গেইয়ে দে। আল্লাহ, তওবা কবুল ন গইল্লে এক্কান ফরিয়াদ গরির। আল্লাহ, আমার জানাজার মইধ্যে এমন একজন ব্যক্তিকে এনে দাও, যার উছিলা আমার জীবনের গুনাহ মাফ হয়ে যাবে। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। জিন্দাবাদ। خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ গাউছে পাক ইবা আঁরার সাহারা ন না? ইয়া সাহারা অই গেইয়ে ন? مریدی لا تخف کہہ کر تسلی دی غلاموں کو، دی غلاموں کو، ہمیں دو تک رہے بے خوف بندہ غوث اعظم کا۔ خدا کے فضل سے ہم پر ہے سایہ غوث اعظم کا، ہمیں دونوں جہاں میں ہے سہارا غوث اعظم کا۔ سبحان اللہ۔ ইন্নামাল আমালু বিল খাওয়াতিম। শেষ ভালা যার? আঁর নবী হদ্দে শেষ ভালা যার? সব ভালা তার। আর কি গরিবি, গুনাহ লই বাড়ি যাবি না, শেষ কাম অইলে গইরস্যো না? কি গইত্তাম? ওই আঁর চাচা নিয়ত বাইন্দি মসজিদত। আসরর নামাজত ফেরেস্তার লদ বদল চলে। ফেরেস্তা ডেইলি দুইবার আইয়ে, একবার ফজরত, আসরত। উন নাম লেখি লই যাইবো, মুসল্লি হারে ফাইয়ে, শেষ নামাজ যুদি নামাজত ফাই ফেলায়, ইতারে কি দি ফেলাইবো? বেহেস্ত। যা, তোর জিম্মাদারি আঁই লই, তুই যাইয়েরে এই আসরর নামাজত এক্কানা নাম্মান তুলি আ গই। সুবহানাল্লাহ। এ হাইট্টাত্তুন মরা আঁড়াই দে। ইবার নাম হুজুরে গাউছে পাক। ইবার নাম ইমামুল আউলিয়া। বড় গরি কও না। সুবহানাল্লাহ। গেইয়ে। আলা হযরতে হদ্দে, ڈوبی ہوئی کشتی کو نکالو جس نصیبہ رات، ڈوبی ہوئی کشتی کو نکالو جس نصیبہ رات، مردہ کو زندہ ہے وہی تمہاری ذات۔ মরারে জেঁতা গরন, জেঁতারে মরা গরন। 12 বছরর কিস্তি দুলা তানজামা ডুবি গেইয়ে দে, 12 বছর বাদে তুলি দিয়ে দে। ইবার নাম হুজুরে গাউসে পাক। সুবহানাল্লাহ। হুজুর অলত্তুন উনো, হ বছর বাদে? 12 বছর বাদে। মরারে জিন্দা গরি দিয়ে। দুলা তানজামা বটুর দুয়া জাঁজ তুলি দিল দে। ইবার নাম? সুবহানাল্লাহ। যা, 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 নিয়ত বান গই। আঁই আছি। হুজুর আইদ্দে না, তকবির দঅ। নারায়ে তাকবীর। নারায়ে রিসালাত। নারায়ে গাউসিয়া। আল্লামা হাসান রেজা আল কাদেরী সাহেব। জিন্দাবাদ। আলহামদুলিল্লাহ। সালাতুন ইয়া রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। রাসূলুল্লাহ আলাইকুম, সালামুন ইয়া হাবিবাল্লাহ আলাইকুম। মারহাবা হন না, মারহাবা। আল্লাহু আকবার। শুকরিয়া, আজিয়ার মাহফিল কবুল। বড় গরি হঅ না। আমিন। সুন্নি জামাতের অহংকার, অলংকার, মুজাহিদে মিল্লাত, রৌনকে আহলে সুন্নত। সারা বাংলার রন্ধ্রে রন্ধ্রে যার বিচরণ, আল্লামা হাসান রেজা আল কাদেরী মাদ্দা জিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতিহি। আমিন কও না। আমিন। সুন্নি জামাতের এক এক আলেম, এক এক রত্ন, এক এক ফুলের এক এক ঘ্রাণ। ঠিক নে? এক্কান বড় গরি কন না। এখন সুন্নি জামাত এক, অনৈক্য নাই। সুন্নি জামাত, কও না বড় গরি। প্রত্যেক দরবার এক। সুন্নি জামাত, আঁরা বেগ্গুন আহলে সুন্নত ওয়াল জামাত। 73 দলত 72 দল ঠগ, কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গা দল হক, ইবার নাম আহলে সুন্নত ওয়াল। তুই যে দল গরিবে গর, কিন্তু আওলাদে রসুলর দলত, নবীর দলত, অলি আল্লার দলত গলা ফরিবো। তইলে এ হতান হই ফেলাই না। ইক্কু চঅ। নিয়ত বাইন্দে না? সালাম ফিরাইয়ো বাইমান আইসার। মুসল্লি অল গেঁডি গুরে হদ্দে, "হুজুর।" হদ্দে কি? মরা তো হাইট্টার ন দের। মরা তো হাইট্টার। এডে অনর ভাই ফুতরে না দেখি। চাচায় হদ্দে যিয়ান বাড়িত্তুন ভাবি আইস্যি, ইয়াত্তুন বেশি গিয়ে গই। চাচা খুব দ্রুত বেগে আইয়েরে গৌসে পাক রদিয়াল্লাহর আত মুবারক ধইর্যে। হদ্দে চাচা, এডে বেগ্গুন মানুষ, বারের মানুষ। আঁরা দুনুজন চাচা ভাই ফুত। জোরে গরি ডাকো নইদ্দো, দরে গরি চাফো নইদ্দো, হইছো? জোরে গরি ডাকো নইদ্দো, দরে গরি। তো চাচায় হদ্দে জোরে ডাক দিলে কি অইবো? হদ্দে এডে যা জানাজাত আইস্যে বেগ্গুনরে উত্তর দইন গরা যাইবো। চাচা হদ্দে বাগত আঁইও ফরগি। যিবা হাইট্টার গো আঁডাই দিয়ে, আঁরা আঁডাইতো দেরি অইতো ন। তই দরে গরি চাপ দিলে কি অইবো? হদ্দে কবরস্থানত যেগুন মরা আছে বেগ্গুনরে তুলা যাইবো। বড় গরি হন। ইবার নাম অইলদে হুজুরে গৌসে পাক রদিয়াল্লাহু। বড় গরি হন। আজিয়ার মাহফিল কমিটি কবুল, ধন্য। ইয়ং, হ্যাঁ? দিয়ং, নাম বড় সুন্দর। উন্দি এক্কান, ওই ডবল মুরিনু, ইয়ার ইন্দি। ও, ইন্দি হন জাগা ওডা? দেনাডে ইন্দি থানা এক্কান আছে দে কিনা? ডবলমুরি থানা, এডে এক্কান কমিটির নাম দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই কই দে আর মরা ফইত্তো ন, তোরা শুরু গরি দিয়ো সিন্দিত্তুন। ইন্নালিল্লাহ কমিটি। আইয়া, ডবলমুরি ইন্দি দিলাম দে ইন্নালিল্লাহ কমিটি। আঁই কই দে হা, তোরার মাহফিলত আইলে তইলে ইয়ানত্তুন তো হাম গরি আত্ম মিলাদত আইয়ন ফইত্তো ন। ইন্না লিল্লাহ কমিটি বলে। আঁত্তে ইয়ান না জীবন হনো মিক্কা ন ফাইতো এই নাম ইয়ান। যাক, অনারারে দেখি খুশি অইলাম। আলহামদুলিল্লাহ, আঁরার হুজুর তশরিফ আইন্যে। এই এভাবে সুন্নিয়তর লাই রাইত দিন বিচরণ গরদ্দে, সুন্নিয়তরে জিন্দা রাখিবার লাই, ভাই বেয়াগ্গুনরে এক গরিবার লাই, আজীবন হই গেইয়্যে, আজীবন হই গেইয়্যে, এ হাসান রেজা আল কাদেরী, মাদ্দাজিল্লুহুল আলী, তোঁয়ারা হালা ধলা ইয়ান ন চাইয়ো, আঁর রসুলর মহব্বত হনে গরের, আঁর নবীরে সালাম হনে দের, ইবারে বুকত টানি লও। তো আলহামদুলিল্লাহ, এত বছর ফরে আঁরা বেগ্গুন এক অইনে, এক্কা বড় গরি হঅ না। আল্লায় এই ঐক্যর মইধ্যে যেন কিয়ামত ফইয্যন্ত বহাল রাখে মতো আল্লায় তৌফিক দান গরো। আঁরার বোয়ালখালীর জবিনত উগ্গুয়া আঁরার হুজুর, কি নাম? মৌলানা, বড় গরি, আবু নাসের জিলানী। ষড়যন্ত্রমূলক যে গ্রেপ্তার গইল্যো, অতি দ্রুত যেন তাঁরে মুক্তি দে মতো আল্লাহ সেই তৌফিক দান গরক। গায়েবত্তুন যেন মদত অয়, হুজুরে গৌসে পাকর বেলায়তর ক্ষমতা দি আল্লায় যেন তাঁরে মুক্তি দে মতো আল্লাহ তৌফিক দান গরক। আঁরার ফরিবার ফরিজনত যারা অসুস্থ আছে আল্লাহ সুস্থতা দান গরক। কিয়ার ফরিবারত অশান্তি থাইলে শান্তি দান গরক। এই কমিটির ভাইয়েরা দীর্ঘদিন এই মাহফিলর লাই অক্লান্ত পরিশ্রম গরি গিয়ে, এই মাহফিল্লান সাজাইবার লাই আল্লায় খুব পুরজোশ ভাবে সাজাইয়্যে এবং মানুষও ভরপুর। আল্লায় কমিটির সমস্ত ভাই অলরে কবুল গরক। দেশে প্রবাসে, দেশে প্রবাসত।